안녕하세요. 닥톡 네이버 지식인 상담의사 손홍석입니다. 코골이 그리고 수면 무호흡증이 있으신데 명절 때 이제 가족들과 만나서 어떻게 대처해야 되는지 질문해 주셨습니다. 코골이가 심한 분들 그리고 무호흡이 있으신 분들 아무래도 가족들과 오랜만에 만나거나 혹은 뭐 다른 데 출장을 가셔서도 많이 신경이 쓰이시죠. 그렇다고 밤을 지새울 수도 없고 많이 고민이 되실 것 같습니다. 우선 수면 무호흡이 있으시고 거기에 대해서 양악기 치료를 하고 계시다면 명절 때든 여행을 가실 때든 출장을 가실 때든 양악기를 같이 지니고 가져가셔서 사용하시기를 권장드립니다. 그 밖에 내가 스스로 해볼 수 있는 것이라면 코골이 그리고 수면 무호흡이 기도의 구조의 문제로 인해서 발생을 하는데 우리가 바로 누운, 그러니까 똑바로 누운 자세에서 기도가 가장 좁아지고 따라서 코골이 무호흡도 더 심해지기 마련입니다. 옆으로 돌아서 누워서 자게 되는 경우는 측면으로 기도가 약간 더 확보가 되면서 통상적으로는 코골이 그리고 수면 무호흡이 약간 감소할 수가 있습니다. 따라서 옆으로 돌아 누워서 주무시는 것도 한 가지 방법이 되겠고요. 평상시에 비염이 있으시다면 이런 비염을 잘 관리하시고 적극적으로 약도 먹고 또 코 세척도 하고 이런 방법 또한 일상적으로 대처 방법이라고 말씀드릴 수 있을 것 같습니다. 도움이 되셨기를 바라고 또 좋은 명절 보내시기를 바랍니다. 감사합니다.